안녕하세요. 세라예요. 지금 많이 컸죠? 털도 많이 나고 복실복실. 이제 웬만한 추위에도 한 달이 훨씬 넘어서 이제 웬만한 추위에 견딘답니다. 지금 꽁지도 약간 털이 많이 나서 이 꽁지가 약간 이렇게 쓴 상태예요. 그리고 지금 모이그릇, 물그릇, 그 다음에 밑에는 이제 100장짜리 비닐을 이렇게 해갖고 그래서 이제 깔아서 이제 버려주곤 하죠. 한 3일에 한 번씩, 2, 3일에 한 번씩 비워주기도 하거든요. 근데 엄청 많이 컸어요. 그리고 얘가 제일 좋아하는 게 뭔가 하면은 계란 노린자요. 계란 노린자인데 계란 노린자를 주면 엄청 좋아요. 잘 먹죠. 그 모이 그릇에 약간 이렇게 흩어서 주면 상당히 잘 먹어요. 들어가서 먹어요. 자기가 들어가서 먹는답니다. 흩어주면 잘 먹죠. 꽁지도 약간 쓰고 그리고 이제 장이 작아서 조금 더 넓은 곳으로 옮겨줘야 되지 않나 싶습니다. 잘 먹죠. 병아리 사료를 으깨서 주고요. 아직은. 그 다음에 계란 노른자 가끔 주고 그 다음에 찬물을 좀 주는 편이죠. 많이 컸어요. 한 달이 좀 넘어서 수탉은 약간 검정톤이었고요. 암탉은 베이지 톤이었거든요. 알을 1년에 한 100개 정도 낳는다고 하더라고요. 기본. 아무튼 암탉이에요. 잘 먹죠. 이름은 세라로 하기로 했습니다. 털이 엄청 예뻐요. 엄청 예쁘답니다. 안녕하세요. 엄청 예뻐요. 털이. 그리고 얘 보시면 백봉들 보세요. 얘 수컷이고요. 얘가 수컷. 그 다음에 얘가 청개 암컷. 그 다음에 얘네들도 백봉인데 모양이 다 틀리죠. 모양이 다 틀리답니다. 아파. 모양이 다 틀려요. 근데 아무튼 수컷이 상당히 싸납고 소리도 잘 내는 편이에요. 나름. 그리고 잘못하면 여기서 뛰어내려요. 근데 아무튼 모이그릇, 물그릇, 찬물을 좀 주는 편이고요. 모이는 가득 담으시면 안 돼요. 왜냐하면 다 흩어나요. 그래서 한 3분의 1 정도만 담아 놓으셔야 돼요. 그리고 지금 벼슬도 약간 있고요. 생겼고요. 암컷이지만 틀게 생겼죠. 얘는 이제 청개 암컷이죠. 약간 틀게 생겼고. 아무튼 얘는 이제 백봉 수컷이고 수컷. 안녕하세요. 안녕하세요. 아직은 5마리가 전부 다 있네요. 근데 정말 이제 장이 조금 작을 듯 해요. 작은 듯 하긴 한데 아무튼 잘들 지내고 있어요. 크게 문제. 그리고 중요한 건 수컷이 지금 짝짓기를 하고 있어요. 짝짓기. 그래갖고 암컷 머리 쪽 이쪽을 딱 물고 그 다음에 올라가서 하더라고요. 근데 딱 3초예요. 3초. 얘네는 항문하고 생식기가 같이 있대요. 근데 딱 올라가는 순간 그 구미가 되는 거라고 하더라고요. 거의. 근데 아무튼 수컷이 지금 짝짓기를 하고 있어서 조만간 알을 낳을 듯 합니다. 아직은 병아리 사료, 그러니까 산란용 사료가 아니라 아직은 제가 퓨리나를 먹이고 있거든요. 그래서 병아리 사료를 먹이고 있습니다. 이게 제 병아리 사료인데 가득 넣으시면 안 되고 좀만 넣으셔야 돼요. 청개 암컷, 그 다음에 백봉 암컷들. 얘가 지금 가장 싸나워요. 제가 얘한테 물리기도 했어요. 밤에 잘못 손을 넣었다가 얘가 문 경우도 있어요. 글쎄. 그리고 꼭끼요 소리도 잘 낸답니다. 아무튼 얼굴들이 다 틀리고 나름 보세요. 수컷이 와서 쪼자. 수컷이 제일 싸나워요. 암컷은 쪼아도 그렇게 안 아픈데 수컷이 쪼면 아파요. 상당히 아프답니다. 그리고 제가 발톱을 아주 조금 많이 자르시면 안 되고요. 끝에 하얀색 부분만 아주 조금 잘라주시는 게 좋죠. 서로 이제 싸울 수도 있고 해서. 아무튼 잘들 지내고 있습니다. 모양들이 다 틀려요. 다 틀리다. 쟤도 얼굴이 약간 틀리고 약간 쟤는 턱에도 이제 턱시험이죠. 보세요. 짝짓기 하고 있어요. 짝짓기 한 거. 이게 지금 짝짓기야. 끝났죠? 짝짓기 한 거야 이게요. 이게 짝짓기예요. 하루에 10몇 번을 이렇게 왔다 갔다 오락내락 하더라고요. 참 재밌는 일이에요. 근데 밤에도 가끔 어두워도 여기 약간의 불빛이 있기 때문에 소리를 내더라고요. 꼭끼요 소리를 내고 그 다음에 얘도 암컷도 소리를 조금 내요. 지금 암컷이 내는 거예요. 얘가 내는 거예요. 얘가 백봉 얘가 내는 거예요. 얘는 백봉인데 약간 또 틀리게 생겼고 한 마리는 약간 틀려요. 아무튼 여기도 제가 이제 비닐을 깔아서 하루나 이틀 사이에 이제 바꿔주고 하는데
손이 많이 가는 작업이죠. 아무튼 엄청 귀엽답니다. 그래도 부화기에서 태어나서 그리고 목에 거는 걸 제가 해줄까 하다가 해줬더니 자기가 또 풀었어요. 그래갖고 우선은 아주 큰 것 같지 않아서 아직 안 해주고 있거든요. 근데 수컷이 정말 좀 소란스럽긴 해요. 근데 어떻게 보면 귀엽고 어떻게 보면은 약간 소란스러운 편이죠. 꽃기 오는 아침에 한 7시, 6시 반부터 시작해서 한 1시간가량 합니다. 1시간 기본. 제가 볼 때 한 30분에서 1시간 사이죠. 얘도 모양이 틀리죠. 소리 내고 있죠. 부화기에서 태어났어요. 떨어졌어. 정지하겠습니다.